너도, 야, 너도 꺼져. 너도 꺼져. 너도 꺼져. 음, 생각보다 맛있어. 고기. 아, 뜨거. 아, 뜨거. 자, 고기. 아, 풀캠이야. 귀찮아 죽겠네. 자, 일단 한 입 먹고 생각 좀 하자. 한 입 먹고. 야, 나도 밥 좀 먹자. 프로 라면. 나 프로게이머야. 잠깐만. 나, 음, 딜리셔스. 아주 맛있고요, 여러분들. 음, 음, 맛있어. 잠깐만, 나 전화 왔어. 여보세요? 먹방러가 양이 정대 구독 지금 취소. 먹고 있어요. 네, 맛있네. 생각보다 맛있는데요? 네, 네, 네. 솔직히 좀 짜지. 알겠습니다. 네. 아, 걱정 따위 안 하셔. 왜? 나는 엄청난 어른이니까. 먹고 후라이팬이나 새로 사러 가세요. 아, 프라이팬 생각보다 괜찮아. 근데 어떡해? 생각보다 양이 많이 많은데? 아, 고기 맛있겠지? 맛있겠죠? 아, 뜨거워, 씨. 아, 파김치 없나요? 하염치 없어요. 아, 김치 좀 가져. 뭔 소리야. 아, 그거 풀캠 거려. 이 정도? 오케이? 스코어가 조리용 삽으로 패도 그냥 맞고 있어라. 죄송한데, 제가 동빈 형보다 요리 잘해요. 풀캔. 맛있어. 아니, 뭐, 1,000원 주고 풀캠 하면은 뭐, 이거, 등가 교환이 맞나, 이게? 전 플랫폼에서 못했던 먹방 트위치에선 가능합니다. 전 플랫폼에서도 하긴 했어요. 음, 이게 생각보다 맛있어. 잠깐만. 생각보다 맛있어요. 3분할을 주세요. 3분할 어떻게 하는지 모른다니까? 어떻게 하는지 알려주고 나서 3분할 좀 하라 해줘.
그거 어떻게 하는 건데 3분할. 아유, 구독 감사합니다. 감사합니다. 그래도 햄먹은 것보다 맛있는데요. 그땐 그냥 짜파게티였고 지금은 짜파구리인데. 자, 이번에는 소고기랑 같이. 아, 뜨거워버려 씨. 아, 요리하는 남자가 섹시하다던데 맞네요. 이응. 아 뜨거워. 자, 그런 것도 못하시다니 실망입니다. 풀캠 단가 얼마인가요? 일단 100부터 시작입니다. 100부터. 안 한다는 소리예요. 안 한다. 물론님 좋아하는 축구팀 있으신가요? 100원 이러고 있네요. 맨유라든지 맨체스터 맨유는 유나이티드라든지 되게 옛날이었어요. 섭이라든지. 저 초등학교 다닐 때 박지성님 계실 때. 그러니까 맨유를 좋아한다기보다 그냥 박지성님을 좋아했던 거야 그때는. 선생님 다시 보기 남겨주실 수 있나요? 다시 보기 어떻게 남기는지 사실 몰라요. 그러니까 사실 축구 안 본 지 지금 10년 넘었음. 아놀드 사장이랑 짜파구리 합방 단가 얼만가요? 합방 단가? 1000만원. 아, 불었어 면이. 아, 구독 감사합니다. 나 배부른데? 왜 먹을 아, 때마다 나 배부른데? 사라지시나요? 쏘리. 쏘리. 아야. 돌아달라고. 아니 나 강퇴했는데 저 어떻게 들어왔어? 이게 뭐야? 나 강퇴했는데 어떻게 못 들어왔어? 아, 채팅만 못 쳐? 아, 말론 감사합니다. 풀캠. 아, 그 풀캠을 보내 창피하게 사람 부끄럽게. 아, 피부도 안 좋은데. 이 형 다 가졌네. 키, 얼굴, 게임 실력에 요리 실력까지. 그런 발언 안 됩니다. 그런 발언 강퇴해요. 선수님 아는 게 뭔가요? 저 아는 거 생각보다 많아요. 아, 잠깐만 나 늦게서 안 됐어. 콜라 좀 먹어야겠어. 그냥 물로는 손은 놀할 때만 사용하는 걸로. 아차차 아차차. 뭐 아싸차야. 생각보다 우리 잘하잖아. 만약에 그냥 내가 그냥 룰러였어 봐. 마늘을 넣었겠어? 어? 올리브오일을 넣었겠어? 쇠집게 쳐내고 쇠젓가락 들고 올 때는 16년도 요무 궤돌 격대도 안 나오던 상륙이 나오더라. 좀 더 후라이팬을 소중하게 여겨주라. 알겠어. 미안해. 오늘 트름도 해주시나요? 트름 나올 만해요. 아, 나 지금 나올 것 같은데? 이분은 무슨 방송인가요? 이분은 이제 먹방하고 좀 쉬다가 와서 게임할 겁니다. 배불러. 배불러. 아, 구독 감사합니다. 풍뎅님. 풍뎅이님 감사합니다. 어? 아, 왜 줄이냐고? 아니, 근데 내 캠 크게서 뭐해? 뭐 하냐고! 맛있어요. 생각보다 맛있네. 켰어. 뭐라 그러지 마. 아, 뭐라 그러지 마. 나 미안해. 여러분은 이걸 보시고 파스타를 하실 때면 푹 익히지 마시고 한 80도만 익히세요. 안 그러면 당장처럼 면이 떡됩니다.
감사합니다. 여러분 100만 원 모아봅시다. 풀캠 가즈아. 응, 못 모아. 10,000원 감사합니다, 후원. 트름하면 진짜 알겠어요. 뭐든지 올릴게요. 할 거면 제발 마이크 끄고 해주세요. 카메라 끄고 하지 말고. 마이크 끄고 할게요. 자, 뭐 편하게 살 수가 없네. 재영님 오늘은 씻었어요. 머리 봐봐요. 씻은 거 같죠? 머리는 뭐 샤워했습니다. 아, 야민재님 감사합니다. 야민재님 감사합니다. 산타 할아버지 감사합니다. 아, 감사합니다. 아, 너 너무 배부른데? 룰러님 메뉴 화이팅. 한 번만 해주세요. 요새 성적이 많이 힘듭니다. 싫어요. 아, 감사합니다. 10,000원어치 화면 10,000원어치 키워줘. 키웠습니다. 키워드렸어요. 아니 먹방인데 캠보다 검은 화면이 더 큰 게 어딨냐고 리으리은 키. 됐어? 됐냐고. 아, 진짜 야박하네, 야박해. 뭐 대한민국 인심 이거밖에 안 돼? 이따 혼자 할 공포 게임 추천. 파티 아, 아까 플레이 올렸잖아, 타임 캠 제목. 켰잖아. 캠 켰잖아. 왜 그러니 나한테? 켰잖아, 더 켰잖아. 아, 감사합니다. 10,000원. 아, 감사합니다. 아, 배불러. 아, 이제 다 나가나 배부르니까. 아, 배불러. 십덕에 대해서 어떻게 생각하시나요? 아, 뭐 취향은 존중해요. 아, 취향은 존중합니다. 저는 씹덕이 아니에요. 선수님 짜파게티 플러스 너구리 먹방 뭔가 암시하시는 건가요? 이게 10,000원어치면 풀캠까지 얼마나 받아먹으려고 디귿을. 그러니까 이게 10,000원치면은 한 1,000,000원은 쏴야 풀캠이 되지 않을까. 근데 룰러님 왜 살 빠진 것 같지요? 살 많이 내일 빠졌어요. 주머니 보호해야 돼요. 저 살 진짜 많이 빠졌어요. 저 12kg 빠짐, 12kg. 아, 배불러. 룰러님 강철 부대의 UDT 대원 닮았어요. UDT 상이시네. UDT 장이라고? 그건 좀 글쩍. 데뷔 때? 아, 저 근데 기억이 안 나는 게 저는 저 학생 때 한 90 정도 됐었던 걸로 기억하거든요. 근데 부모님은 학생 때 한 80kg 됐었다고 하시니까 기억이 안 나. 아마 삼성 들어가서 더 찐 건지 아니면은 진짜 학교 다닐 때 한 80 정도였는지 모르겠어. 다이어트 비결이요? 그냥 뭐 먹을 때 야채 많이 먹고 야식 안 먹기. 하고 싶다는 그 생각은 변치 않으십니까? 네, 한번 해보고 싶어. 버티고 재밌어 보여. 그냥 내가 이렇게 올리면은 올라가고 이렇게 올리면 올라가고 재밌어 보여. 룰러님 쉴 때 버튜버도 보시나요? 요즘 강자석이라고 그러니까 핫한 저는 신입 있던데. 버티버에 대해 잘 몰랐는데 찬용이 형 하는 거 보고 저 개재밌겠다. 나쁘지 않은데 한번 해볼까? 약간 이 생각? 어쩐지 얼굴이 좀 갸름해진 것 같더라. 아, 배불러. 배불러. 저 이제 방송 여기까지 하고 갈게요. 룰러님 소원이 입? 있어요. 입 한 번만 닦아주세요. 잠깐만요. 입만 닦고 올게요.
여러분들 샤넬이 왔어요. 샤넬이. 일로 와. 일로 와. 일로 와. 왜 왔어 샤넬? 도망칠 건 왜 왔어 샤넬? 일로 와. 하나 둘 셋. 저기 봐봐. 샤넬 피곤해? 아이고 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 아이고. 여기 있어. 샤넬아 메뉴 화이팅 한 번만 해줘. 그런 팀 모릅니다. 그런 팀 몰라요. 근데 선풍기 틀어놓으심. 더운가? 안 쳐놨어요. 안 더워요. 창문 열어놓음. 날씨 많이 좋아요. 그러니까 오늘 그만 먹어야겠다. 광우형 룩북 광우형 룩북 봤는데 진짜 역겹던데. 일단 살면서 광우형이 입은 걸 본 적이 없던 옷이야. 맛있어요 님들. 전 아니에요. 누가 나래? 날 찍어? 매니저님 저희 야. 방장님 용안 좀 보게 잠깐 나와주세요. 저희 샤넬님 안 보이시네요. 네 시켜드리겠습니다. 미안하다 샤넬아 보지 말아줘. 저 이제 밥 다 먹었으니까 밥 다 먹고 엄마가 전화해달라 했으니 전화 좀 해볼게요. 여보세요? 네. 네. 샤넬님 제발 여기 봐주세요. 우르르 우르르 깎고.
아니 샤넬님도 방장처럼 돈무새인가 이걸 보네. 기다렸어? 기다렸어요? 기다렸어, 안 기다렸어? 그럼 나 방송 끈다, 안 기다렸으니까. 룰러님 항상 궁금했던 게 있습니다. 스타더스트 시절 쓰던 닉네임 벙은 무슨 뜻으로 지었던 건가요? 벙은 그냥 진짜 말 그대로 그냥 제 아마추어 때 닉네임 앞에 벙 따서 벙인디? 네, 맞아요. 벙댕이 앞에 벙 따서. 물러님 자나테 혹시 보신 적 있을까요? 제가 살면서 1초도 본 적이 없음. 죄송해요. 판이 룩북봉? 조금 봤는데 별로 제 스타일은 아니었어요. 그 룩북이라는 것 자체가. 나도 저거 나중에 나도 저거 만약 나중에 하게 된다면은 어떻게든 막아야겠다. 예. 초비의 룩북이 도란의 킬링 보이스 3 물러의 바디 프로필 바디 프로필 바디 프로필 이러고 있네. 깍! 개세자님 정말 개도 키우시네요. 혹시 새도 키우시나요? 새요? 새는 저 대신 정민이가 키워요. 정민이가. 샤넬이 자꾸 가려요. 옆으로 좀만 움직여주세요. 빈정 상했다. 방송 꺼야겠다. 수고하셨어요. 룰러 룩북 예상 파란색이 박힌 티셔츠 입고 나옴. 이것도 입고 나오. 이거랑 파란색 인터넷 티셔츠랑 이거. 강찬밥 씨가 혹시라도 코치로 온다면 젠지 탈퇴하실 건가요? 아마 그러지 않을까요? 장난이고 그건 모르지 어떻게 될지. 근데 찬영이 형이 못해요 뱀픽을. 배불러. 그럼 저는 오늘 야무지게 방송했으니까 나 캠 좀 줄여야겠다. 형 게임이 왜 이렇게 커? 룰러님 사늘님 좀 보게. 옆으로 좀만 가주세요. 핸들이 왜 일로 와? 핸들 일로 와? 핸들 일로 와? 일로 와? 어이구 천재기현 어이구. 성진 씨께 한 말씀 남기실 위양 있으신가요? 샤네 형 아 샤넬이가 방송하자 그럼. 오늘 방송 진짜 야무지겠다. 여러분들 동의하시죠? 동의했다면은 소리 질러. 와하 와. 물러님 방송 다시 보기 설정 좀 해주세요. 어떻게 설정해요? 설정 좀 알려주세요.
설정 좀 알려주세요. 모르겠어요. 어차피 이따 다시 와요, 님들. 다시 와. 제가 어디 가는 거 봤어요? 일단 잠깐만 어떻게 하는데? 방송 다시 보기, 다시 보기, 다시 보기. 항상 여기 있다. 항상 VOD 게시 했어요. 네, 극락이면은 이제 배부르니까 가도 되나 혹시? 갈 수 있잖아 나. 잘했어요. 이제 설거지만 하면 착한 어린이. 설거지 제가 해야죠. 이따가 올 테니까 여러분들 누구한테 이제 호스팅하지? 호스팅 추천 좀 부탁해요. 찬용 형, 플레이님 좋다. 찬용 형한테 하기 싫어. 박재혁 80kg 기원 1일차. 저 거의 근접합니다. 감사합니다. 빠빠.